এখন আমরার শর্ত অইলো কটা? Video camera. আমরার শর্ত অইলো গায়ে হলুদ, ভিডিও ক্যামেরা, এর বাদে অইলো 150, 200, 500 বৈরাতি, এর বাদে অইলো আরো 5 লাখ টাকার কাঠমাল, ফ্রিজ, আরো কত কিছু, ইস্তরি মিস্তরি, কত কিছু না দিলে বিয়া অইতো নায়। ফুড়ি তিনগু শিয়ান অইরা, ই চিন্তায় শেষ। তিনগুর তলে দে অনে তো 3 নং 27 লাখ না অইলে অইতো নায়। আগে তো 5 লাখ অইলে অইতো, অনে 8-9 লাখ ছাড়া কুন্তাউ নাই, ধারে কাছেও যাওয়া যায় না। বইয়া কয়, "আমার নাতিন, তুমারে দিলাইতাম 10 লাখ কাবিন দিবায়।" বুঝছইন নি কথা? বাদে কিতা বলে, 1 টেকাও পরিশোধ নাই। তুমি ওয়াজো আইলায়, বেটির খবর রাখলায় না, ই ওয়াজে কাম দিতো নায়, কারণ তুমি ওয়াজো আইছো, বেটিয়ে হবায় দি গিয়া অনো ফেরত দের, তুমি যেতা কামাইরায় অনো গিয়া শেষ। গিয়া দেখলাম জলসাত যে পরিমাণ বেটিন, আল্লাহু আকবার, জোয়ানে বুড়ায় হকলটি আস্তা বাড়ির বেটিন বা গাঁওর বেটিন বাড়াই গেছইন। আর গুন্ডা ফুয়াইন যতটা আছইন বুঝরা তো। এরে ওয়াজ হনো জমছে। ইতা ওয়াজ দিয়া, ইতা 14,000 ওয়াজ দিয়া ফায়দা অইতো নায়। বাড়িত যুদি ইতা থাকে, অতা থাকি যুদি বাচ্চাইতায় পারো না, তে ইতা হাজার হাজার ওয়াজ, কিয়ামত পর্যন্ত ওয়াজ দিলেও কামে আইতো নায়। আচ্ছা, কউক্কা চাই একবারে দিল থাকি, আমরার মাঝে অনে অলা আইছে না নি? ই তো আজকে ওয়াজো বইছি, এর লাগি ব্যাটারিত একটু চার্জ অর, ইতা থুড়া পাও দিছি, কাইল থাকি দেখবা হবায় গেছে গি। বউত মানুষ ইলা দেখছি, ওয়াজ দেয়, ওয়াজ কমিটির সদস্য, তার বাড়িত বিয়া লাগছে, বিয়াত যে যাত্রা, বিয়াত যে উরুস অয় দেখছইন না নি অনে, যাত্রাগান অয় না নি বিয়াত? গায়ে হলুদ, গায়ে হলুদ যাত্রাগান অয় না নি? গায়ে হলুদ ইটা কাফিরর কাম, হারাম। এখন দেখইন যেন হে ওয়াজ কমিটির সদস্য ওয়াজ দেয়, তার ওয়াজো গিয়া অতা ওয়াজ করিয়া আইছি, বাদে দেখা যায় তার বাড়িত বিয়া, হে আগে ওটা লাগাইছে। তো দেখেন এদিকে না, ইতা কিতাবে, কই ইতা আর কইন্যাদার, ইতা তো হতায় আঞ্জাইছে। তুই আগে আঞ্জাইছ, তুই আগে ওটা, ও ওটা থাকি তুমার বাচ্চা থাকার নাম, ওটারে যুদি জিহাদ করিয়া বাঁচাইতে পারতায়, 14,000 ওয়াজ দেওয়া থাকি অনো লাভ অইতো বেশ, হাছা নি না? ইতা ওয়াজ দিয়া, ইতা 14,000 ওয়াজ দিয়া ফায়দা অইতো নায়, বাড়িত যুদি ইতা থাকে, অতা থাকি যুদি বাচ্চাইতায় পারো না, তে ইতা হাজার হাজার ওয়াজ, কিয়ামত পর্যন্ত ওয়াজ দিলেও কামে আইতো নায়। হাশরর দিন যে সময় আল্লায় জিকাইবা, "ও কিতা করলায়?" ই সময় অখান তালা মারা থাকবা, আতিয়ার ভাবে কইবো, "ওয়াজ দিছে হাছা, ওয়াজর উদ্দেশ্য আছিল, ওয়াজ একটা না দিলে তো মানষে কইবা কিলা।" আর হবায় দি গিয়া হকলতা করছে। ওয়াজ আজকে থাকি নিয়ত করি লউক্কা বলে, আজকের ওয়াজ আমরার লাগি, হেদায়েতর লাগি যথেষ্ট। বলে, আজকের ওয়াজ বাদে আমার গর্ব লাগে, আমার খুব খুশি লাগে। গত বছর এক জাগাত গিয়া দেখছিলাম, ওয়াজর জলসা, দোকান অয় না নি? দোকান অয়, হুরু থাকতে কইতাম, "হটার নাম জলসা আর ওটার নাম ওয়াজ।" ও মুখে দিয়ে ইচ্ছে কেউ খান। বুঝছো না, দোকান যেটা, ইটা অইলো জলসা আর ওটা অইলো ওয়াজ। তো গিয়া দেখলাম জলসাত যে পরিমাণ বেটিন, আল্লাহু আকবার, জোয়ানে বুড়ায় হকলটি আস্তা বাড়ির বেটিন বা গাঁওর বেটিন বাড়াই গেছইন। আর গুন্ডা ফুয়াইন যতটা আছইন বুঝরা তো। এরে ওয়াজ হনো জমছে। ও বাদে ওয়াজর শেষে কইলাম বলে, "ইতা 14,000 ওয়াজে কাম দিতো নায়, হগুন যুদি বন্ধ করো না। তুমি ওয়াজো আইলায়, বেটির খবর রাখলায় না, ই ওয়াজে কাম দিতো নায়, কারণ তুমি ওয়াজো আইছো, বেটিয়ে হবায় দি গিয়া অনো ফেরত দের, তুমি যেতা কামাইরায় অনো গিয়া শেষ।" আলহামদুলিল্লাহ, ই বছর তারা অনো নিছইন, নিয়া কইলা, "হুজুর খুশি অইছইন নি?" বলে, "কি?" বলে, "আগে আইতে সময় আর কুন্তা পাইছি না, খুশি অইগেছি।" তারা কইছইন যে, "আমরা দোকান আইবো সত্য, অইলে প্রত্যেকে বাড়িয়ে বাড়িয়ে বেটিন আটকাও।" ও তারা বেটিন আটকাইলিছইন। তে বুঝা গেল ওয়াজে কাম করছে, হাছা নি না? আমার দিলো খুশি লাগছে, আমি অখান কইলাম বলে, "আল্লাহ, হাশরর দিন যুদি আমার আর কুন্তা থাকে না, তে অউ কাম দি আমারে নাজাত দিলাইও।" কারণ অউ কামটা করছিলাম, ই গাঁওর বেটিন্তরে আটকাইছিলাম। আজকে আপনারারে কইয়া যাইরাম যে অন্তত পক্ষে আজকের ওয়াজ থাকি নিয়ত করি লউক্কা যে আমি আমিনপুর ওলি প্রেমিক যুব সংঘ, আল্লাহর ওলি অকলর কাম আছিল নি গায়ে হলুদ, বিশাল মাইর, উরুস, যাত্রাগান, বিয়ার মাঝে নাচগান, বিয়ার মাঝে ঢং তামশা, অতা ওলি আল্লাহ অকলর কাম নি? মাতইন না? না, অতা থাকি বিরত রাখা ওলি আল্লাহ অকলর কাম। নিয়ত করি লউক্কা বলে, ই গাঁওত আর কুনুদিন গায়ে হলুদ অইতো নায়। পঞ্চায়েতি ভাবে আইন করি লউক্কা বলে, বিয়া অইলে গায়ে হলুদ, গান, বাজনা, ঢং তামশা ইতা করতা পারতা নায়। বিয়া ইটা অইলো সুন্নত নবীর, ইটা সুন্নাহ মোতাবিক অইবো। আলিম অকল থাকবা বিয়ার মাতো, হাছা নি না? এখন মাতো আলিম অকল থাকইন নি? বইয়া কয়, "আমার নাতিন, তুমারে দিলাইতাম 10 লাখ কাবিন দিবায়।" বুঝছইন নি কথা? বাদে কিতা বলে, 1 টেকাও পরিশোধ নাই। বলে না নি? কাবিন 10 লাখ আর পরিশোধ 1 টেকাও নাই। কামে আইবো নি? মাসলা অইলো, মোহরানা পরিশোধ করা ফরজ। ও দুই আলিম সাব দুই সাইডে দিছে কেউ কেউ। ইটা মিছা না হাছা? মোহরানা পরিশোধ করা ফরজ, নমাজ যেলা ফরজ, মোহর দেওয়া অলা ফরজ। ই বেটিয়ে যে আমি তুমারে পাইলিছি, তে আর কিতা করতাম, ইখান কওয়ার সুযোগ নাই, ইখান কওয়ার কুনু সুযোগ নাই। এই মোহর পরিশোধ করতেই হবে, আর যুদি পরিশোধ করইন না, তে জাহান্নাম সইয়া বাদে জান্নাতো আইতে অইলে আইতে, এর আগে সুযোগ নাই। একটু জোরে কইন না, নাউজুবিল্লাহ। 10 লাখ, 20 লাখ কাবিন আছে না? বুঝছইন না? 10 লাখ 20 লাখ কাবিন আছে, বইয়াউ কয়, ই সমাজটা অইতো কার? আলিম অকলর। বিয়ার ফয়সালা আলিম অকলে দিবা, কিতাব থাকি দিবা যে কিলা কিলা বিয়া অইতো। এখন আলিম লাগে না, এখন হতাদি ফয়সালা অয়। ফয়সালা অইয়া কিলা হনো গিয়া কে কারে ফাড়াইতা, বিয়ার বাজারো গিয়া তুমি লইবায় অতা, আমি লইমু হতা, অতা আছে নি ইসলামো? মাতইন না? অতা ইসলামো আছে নি? অউ হুজুরে ফরমাইছইন, ইসলাম থাকি মানুষ বারাইবো, নামমাত্র ইসলাম থাকবো, কামে কুন্তা থাকতো নায়। মানুষ ইসলাম থাকি বারাই দিবো, নামে মুসলমান, আর কামে অইলো কাফিরর সব, আছে নি না? কামে কাফিরর সব কাম। মুসলমান নামে থাকবো, এই সমস্ত জিনিস থাকি যুদি বারাই আওয়া যায় না। দেখইন যান, বেটারে গিয়া জিকাইলায় বুলে, "বা, কিতা অইছে?" বুলে, "আর কইও না, হার্টর সমস্যা অইছে।" বুলে, "তুমি বালা মানুষ, হার্টর সমস্যা অইতো কেনে?" বুলে, "ফুড়ি তিনগু শিয়ান অইরা, ই চিন্তায় শেষ, তিনগুর তলে দে অনে তো 3 নং 27 লাখ না অইলে অইতো নায়। আগে তো 5 লাখ অইলে অইতো, অনে 8-9 লাখ ছাড়া কুন্তাউ নায়, ধারে কাছেও যাওয়া যায় না। অউ 27 লাখর চিন্তায় হার্টও বেমার আইছে, কয়দিন বাদে স্ট্রোক, কয়দিন বাদে হার্ট অ্যাটাক, হাছা নি না?" অথচ ইসলামর ভিতরে থাকলে 27 লাখ লাগে নি, মাতইন না? অউ যে করোনা আইছিল, আল্লাহর দয়া, আল্লাহর দয়া গজব নায়। করোনা আইয়া শিক্ষা দিয়া গেছে কিতা? বুলে, "পাঁচজন যাও গিয়া আত ছড়াইয়া লইয়া, অটা অইলো নবীর সুন্নত।" এর বাদে আরোকটা আইছে কিতা? কেয়ার ভিসা। দেখছইন না নি? বুলে, "পাঁচজনে বিয়া, পাঁচজন দি গিয়া বিয়া, অটা অইলো সুন্নাত।" বেটির উপরে কুনু চাপ নাই, সারা চাপ বেটার উপরে। সোনা নাই, আমরার কয় সোনা কয় ভরি দিবায়, সোনার কুনু কারবার আছে নি? কারবার অইলো বিয়ার, কারবার অইলো মোহর। সোনা নায়। আর বিয়ার শর্ত অইলো দুইটা, ইজাব এবং কবুল। এখন আমরার শর্ত অইলো কটা? Video camera. আমরার শর্ত অইলো গায়ে হলুদ, ভিডিও ক্যামেরা। এর বাদে অইলো 150, 200, 500 বৈরাতি। এর বাদে অইলো আরো 5 লাখ টাকার কাঠমাল, ফ্রিজ, আরো কত কিছু, ইস্ত্রি মিস্ত্রি, কত কিছু না দিলে বিয়া অইতো নায়। বাদে কয় কিতা, "তোর বাপ অত কিট নি, ওই দেখাই সোফা এখান দিছইন ভাইঙ্গা আর কি। তুই সোফা বিয়া করলে না বেটি বিয়া করলে?" মাতইন না? এখন বেটায় কয়, "আমি মোহরও দিতাম, সোনাও দিতাম, আরো কততা দিতাম, তে তোরা যাতাইয়া দিমু, 500 খাওয়াইবায়, হাছা নি না? 500 মানুষ লইয়া যাইমু, খাওয়াইয়া দিবায়।" সব ঠিক অই যাও, বেটাও ঠিক হও, বেটির পক্ষও ঠিক হও, ইসলামর ভিতরে ঢুকি যাও, খালি শান্তি আর শান্তি। জুরে কউক্কা সুবহানাল্লাহ। ইসলাম থাকি বারাইলে অশান্তি। আপনারা একটা জিনিস চিন্তা করিলেন যান, প্রত্যেকটা শব্দর বিপরীত শব্দ আছে। ইসলাম শব্দর অর্থ কিতা? শান্তি। শান্তি। শান্তির বিপরীত শব্দটা কিতা? অশান্তি। অশান্তি। ইসলাম থাকি বারাইবায়, শান্তি শেষ, খালি অশান্তি। ইসলামর ভিতর থাকি বারাই যাও, খালি অশান্তি। বিয়ার সুন্নাত অইলো বরে মোহর দিবা তান সাধ্য মতো। বরর সাধ্য আছে 1 লাখ টেকা, 1 লাখ টেকা দিবা, পরিশোধ করতে অইবো, ইগুন শর্ত অইলো। আর বাদে কিতা, তান বাড়িত তাইন ওলিমা করা সুন্নত, পারলে করবা, না পারলে নাই, ফরজ নায়, সুন্নত। সুন্নত যুদি কেউ করে না, গুনা অইতো নায়, তৌফিক নাই, করছে না, তো কিতা অইলো? আর বাদে আখত অইবো, আর কইন্যা বেটি বাড়িত লইয়া আইবা। ই কইন্যা বেটির বাপে যে 150-200 মানষরে খাওয়ানি লাগবো, ইতা কই পাইলা? ইতা তো ইসলামর ভিতরে নায়, ইতা তো ইসলামর বারা আমরার সমাজো চলিয়া আইছে। এখন যুদি ইসলামরে ই সমাজো প্রতিষ্ঠিত করা যায় এইভাবে, ইউনিয়নর চেয়ারম্যান সাবে যুদি আইন বানাইয়া দিলাইন, চেয়ারম্যান সাব তো অলা অইতো অইবা, বুলে, "আমার ইউনিয়নর ভিতরে ইসলাম বিদ্বেষী কুনু কাম চলতো নায়, বিয়া অইবো সুন্নত মোতাবিক, ইউনিয়ন পরিষদর মসজিদো লইয়া আইবায়, আর অখানো ইমাম সাবে আখত পড়াইবা।" বিয়া কুন জাগাত অইতো? মাতইন না? অলা মাহফিলো, মসজিদো, অতা তো অইলো বিয়া সুন্নত। আমরা ইতা থাকি লইয়া বারাই গেছি অনেক। অনেক ইতা বুলে বিয়ার সুন্নত অইলো ক্যামেরা। আমি দেখছি 90টা শতকরা বিয়া হয় না, শতকরা 90টা বিয়া হয় না। তো কইবা কিলা? বুলে বিয়া অওয়ার লাগি দুইটা শর্ত, ইজাব এবং কবুল। এখন কইন্যা বেটিয়ে ইজাব দিলা দামান্দে, কবুল কইলা। এখন কইন্যা বেটিয়ে যে সময় ইজাব দিতা, উকিল সাবে গিয়া কিতা কইলা, "ও দোকা খালি উফরে পড়বো, উফরে ওয়াজ।" উকিলও আমরা তুকাইয়া লইয়া যাই অনে, এমন উকিল, যে উকিলরে অউ কাজিয়ে কইয়া দিলে অকসিন কইতো পারে না, হাছা নি না? উকিলরে বানাইছইন বাপ। উকিল বাপ নি? মাতইন না? এই উকিলে যে বেটির বিয়া অর, যুদি উকিল মুহরিম পুরুষ অইন না, আর ই সাইম্মে বাদর দিন ছাড়ি দে, তে ই বেটিরে বিয়া করা জায়েজ আছে। উকিল কে অইতা? মুহরিম 14 জনর ভিতরে অইতা। মুহরিম যে 14 জনে ই বেটিরে বিয়া করা হারাম, এই 14 জনর ভিতরে তানর ভাই, বাপ, চাচা, মামা, এরার মাঝে উকিল অইতা। আর উকিল অইতা জাননেওয়ালা, উকিল মানে আকিল, আরবিতে আকিল শব্দ মানে জ্ঞানী, আকিল শব্দর অর্থ জ্ঞানী। এমন ব্যক্তি অইতা যাইন বিয়া পড়াইতা পারইন। ই কাজী সাব ইনো যাওয়ার কুনু প্রশ্ন অয় না। কাজী সাব অইলা ইতা সরকারি রেজিস্টার করার লাগি। আর কাজী সাব যুদি প্রয়োজন অয় যে ইনো পারইন না, তে গিয়া কইয়া দিতা, বুলে ওটা অলা, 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 অলা অইতো। কিন্তু কইন্যার সামনে তো কাজী সাব যাওয়ার কুনু প্রশ্নও নাই, কুনু সেও নাই। এখন আমরার কিতা বুলে কাজী সাব কইন্যা বেটির গিয়া চেরা মুবারক দেখিয়া আইলা। কইন্যার চেরা কাজিয়ে দেখা জায়েজ না নাজায়েজ? মাতইন না? এর লাগি অইলো সাক্ষী দুইজন, এরা মাহরাম পুরুষ অইতা, যারা যে দুইজনে এই বেটিরে বিয়া করা হারাম, যে 14 জনে, এই 14 জনর মাঝ থাকি দুইজন সাক্ষী অইতা, একজন উকিল অইতা, এরা গিয়া বিয়া পড়াইতা। এখন আমরার উকিলে, আমার এক ঘটনা মনো আছে যে সাব কিবলার অখানো আখত লইয়া গেছইন, সাব কিবলা থাকতে। সুবহানীঘাট মসজিদো। এখন এক উকিলরে লইয়া গেছইন, কাইজ্জে কয়, ওলা কয়, ওগে কইতো পারে না। সাবে কইন, "এই গরু ইগু কই থাকি ধরিয়া লইয়া আইছো?" সাবর মাত তো ওলা আছিল না। এই গরু ইগু কই থাকি ধরিয়া লইয়া আইছো? বালা এগু আনো, আইনা পড়াও। সাব তো রাগ উঠি গেলে দেখতা নানি। তো আমরার সমাজর প্রচলনটা অইগেছে ওলা, বুলে কইয়া দিলেও কইতো পারে না। বিয়াটা মুখর কথার মাঝে। 1 মিনিট আগে এই বেটি আর বেটা একজন আরোজনর কান্দাত যাওয়া দূরের কথা, দেখাও হারাম। একজনে আরোজনরে দেখাও হারাম। আর 1 মিনিট বাদে, "কাযালিকা জাআলনাকুম উম্মাতান ওয়াসাতান লিতাকুনু শুহাদা আলান নাস", যে তুমরার মুখর কথা আমি আল্লার গেছে সাক্ষী অইযায়, মুখদি কইবায় অখান আল্লায় কইছিলাইন। জুরে কইবা সুবহানাল্লাহ। 1 মিনিট বাদে উকিলে কইলা কিতা? বুলে, "আমার ওকালতিতে আমি এই প্রস্তাব তুমার গেছে লইয়া আইলাম, আর কইন্যা বেটিয়ে কইবা বুলে আমি কিতা করলাম, গ্রহণ করলাম, আর অউ দুই সাক্ষীয়ে তান কানদি অখান হুনবা কইন্যা বেটির কথা, হুইন্না কইবা আমরা হুনছি।" এর বাদে বরর গেছে আইবা, আইয়া কইবা, "এইন তো স্বামী হিসাবে আপনারে গ্রহণ করিয়া প্রস্তাব পাঠাইছইন, আপনে তানরে স্ত্রী হিসাবে গ্রহণ করতা।" মানে ইজাব মানে প্রস্তাব, অউ তাইন কবুল করতা, আমি তানরে স্ত্রী হিসাবে কবুল করলাম। অউ সেইম উকিলে কইবা, আর দুই সাক্ষীয়ে তান কানদি হুনবা, অউ কিন্তু মুখর কথায় বিয়া অইগেছে। এখন এরা কান্দাত না গেলে আল্লা বেজার, আর আগে কান্দাত গেলে আল্লা বেজার। জুরে কইন না সুবহানাল্লাহ। এখন যুদি কউক্কা, ক্যামেরাম্যানে গিয়া কয় কিতা, বেটিয়ে যে সময় কইতা, ই সময় তো দুই সাক্ষীয়ে কান ওলা পাতানি লাগে কান্দাত নিয়া। এখন কান পাতাইলে ক্যামেরাত বেটির ছবিটা উঠে না। এখন ক্যামেরাম্যানে কয়, "একটু আলো।" বিয়া তো গেছেগি আলিম সাব নাই, ক্যামেরাম্যানর গেছে। এখন ক্যামেরাম্যানে এলারে আলাইয়া দিলাইলা, আর দুই সাইডে, এক সাইডে ভাবি আর এক সাইডে মামি বওয়াত। কইন্যা বেটিরে লইয়া, এখন হেরা কইলা, "কইলা রে গো, কইলা রে, বেটিয়ে তো আর জলদি কয় না, অউ জলদি কইলে তো আইব অইযায়।" আর ইবায় ভিতরে ভিতরে, "ইস, কত সময় কইয়া যাইতাম।" আর ইবায় কয়, "যুদি জলদি কইতে তো আইব অইবো।" এখন হেরা মাইনজানি লাগে, "কইলা রে গো, কইলা।" বাদে মানে, "এই দেরি করস কেনে?" দেখো যেন কত মুরব্বি অকল অইলো বওয়াত। তো বাদে কয়, আচ্ছা, কউক্কা চাই, ই শব্দটা যে কবুল অইলো, ই শব্দটা সাক্ষীও অনো থাকলে হুনবানি না, কান পাতাইয়া হুনা লাগবো? কান পাতাইয়া হুনা। এখন ভাইবে কইন, কইলিছইন, সাক্ষী কয়, "অয় কইলিছইন।" হুনছো নি? "অয় হুনছি।" অউ মিছা সাক্ষী দিলো, বিয়া অইছে নি? অউ জিকাউক্কা চাই, বিয়া অইছে নি? মিথ্যা সাক্ষী বিয়া হবে? অবশ্যই না। এখন এই দুই মহিলা এবং পুরুষ যতদিন তাইন তাইন মিলামিশা করবা, হাদিস শরীফো পরিষ্কার আছে, যদি মুখর কথায় বিয়া হয় না, তে যতদিন মিলামিশা করবা, জিনা করবা, যত সন্তান অইবো, জিনার সন্তান, হারাম সন্তান। জুরে কউক্কা নাউজুবিল্লাহ। বুঝরা নি কথা? ইসলাম থাকি বারাইলে আমরা কই যাইরাম? আমরার সমাজর অবস্থা বর্তমানে ইলা অওয়ার কারণ অইলো, দেখইন যান, খালি আমরা যে প্রোডাকশন অকল পাইরাম বাদ, মুরব্বি অকলরে সম্মান করে না, গাইল্লায়, বালা মানুষ পাইরাম না, কেনে? খুজাইয়া দেখউক্কা, ইগুর মা-বাফর বিয়াও অইছে না। হউ যে বিয়ার সময় ক্যামেরাম্যানে হেমনে দিছে, বিয়াও অইছে না। এখন ইগু হারাম জিনার সন্তান, এরা কইতেও পারে না, এরা যে জিনা করের, আস্তা জীবন জিনা করের। আল্লার দোয়াই দিয়া কইরাম, ইসলামর ভিতরে ঢুকিয়া ইসলামর কাম অকল করউক্কা, আলিম সাব অকলরে নেউক্কা, নিয়া বিয়া করউক্কা। আর একটা কিতা, অউ যে যাইতে সময় দামানরে স্প্রে করা অয়, দেখছইন নি? ইতা কই পাইলা রে ভাইয়াইন? হায় রে হায়, নবীর সুন্নত অইলো যে জাগাত বিয়ার মজলিস অইবো, ই জাগাত সুন্নত অইলো, আল্লার নবীর সুন্নত অইলো আতর দেওয়া। আল্লার নবী আতর ব্যবহার করতা, ইটা অইলো সুন্নত। খুশবু লাগানি, একজনে আতরর দানি লইয়া আটি আটি মানষরে খুশবু লাগাইবা। ই জাগাত কুরআন শরীফর তিলাওয়াত করা অইবো, কুরআন শরীফর তিলাওয়াতর মাধ্যমে অনুষ্ঠান আরম্ভ অইবো। এর বাদে কিতা বুলে, জাইজর ভিতরে যদি থাকে, ফুর্তি আমোদ করা যাইবো। আগে আমরা কইতাম বুলে, "রং লাগানা, রং লাগানা নাজাইজ হায়, থুড়া থুড়া রং লাগানা জাইজ হায়, রঙ্গে গুলগুল, রঙ্গে গুলগুল, হায় রে হায়, রঙ্গের বাজার খরিদ করলা জুলাইখায়।" জানি, বুলে, থুড়া থুড়া লাগাইতে পারবায়, তবে জাইজর ভিতরে অইতে অইবো। গীতও একটা গাইতে পারবায়, তবে বেটিন্তে নায়। বেটিন্তে গাইবায় এমন জাগাত যে সুর বাড়া বাড়াইয়া আইতো না, নাচতায় পারতায় নায়। বইয়া যুদি কইলাও, আর শব্দ যুদি বালা থাকে, খারাপ থাকে না, কইতায় পারবায়, বিয়াত ইটা জাইজ আছে। তবে সুর বাড়া আইতো পারতো নায়, বেটাইন্তে হুনতো পারতো নায়, আর নাচতায় পারতায় নায়। আর বেটাইন্তে যুদি কও, জাইজ শব্দ দি অইতে অইবো, নাচতায় পারতায় নায়, নওয়াজি অইতে অইবায়, বিয়ার যুদি আছে না নি, শালীনতার ভিতরে বিয়ার গান, ইটা জাইজ আছে। কারণ বিয়ার মাঝে কিছু ফুর্তি আমোদ অইতো, কিন্তু আমরা ইটারে এমন ফুর্তি বানাইছি যে নাচিয়া গান আরম্ভ করলাম, আর অউ যে নর্তকী অকলর নাচ লইয়া গেলাম, আর অতায় গাইলো, আমরাও লগে লগে নাচ আরম্ভ করলাম, আর হউটা লইয়া যায় স্প্রে, আর বাদে কয় বুলে, "যাতা খাইয়া যাও বন্ধু, আর আইও না।" হাছানি না, চউখে মুখে ছাড়ে, আর দামান্দর চউখে উখে জ্বলা শুরু অয়, লগে যারা গেলা হেরাও। এক জাগাত বিয়াত গেছি, যাওয়াত তো লাগে মাঝে মাঝে, মাঝে মাঝে যাওয়া লাগে না নি, আত্মীয় স্বজনে দাওয়াত দিলাইলে, অথবা আত্মীয় স্বজন ছাড়াও তো কেউ বাধ্য করিলায় বিয়াত যাইবার লাগি। অনে গেলাম, এমন এক সময় গিয়া লামছি, খালি দামান্দর গাড়িটা অবায় হামাইছে আইয়া। অনে না অবায় আইতাম পাররাম, না হবায় যাইতাম পাররাম। অবায় যাইবারও সুযোগ নাই, হবায় যাইবারও সুযোগ নাই। দামান্দর গাড়ি থাকি যেগুন বারাইছইন, ইতার মুখা চাইলেও তো আল্লার রহমতে সওয়াব অইবো। বুঝরা তো? আগে দামানরে লইয়া যাইতা বইনর জামাইয়ে, মানে বাইদ্যে, আর ও আর ওলা, তিন চাইরজন, এরা এমন ডিসপ্লে করিয়া যাইন যে তারে শয়তানে দেখলেও লজ্জা পায়, হাছা নি না? ওলা বাড়াইছইন খোকটা, আর এই যে কিসকা ফাইনতে স্প্রে লইয়া বইছে।